안녕하세요, 깜지 오빠입니다. 오늘은 잠깐 퇴근하면서 10시 46분이고요 저녁 10시 46분 오늘 오전 10시 방송을 기점으로 해서 잠깐 또 오늘 실시간 방송으로 했었던 것까지 끝나고 지금 집으로 가고 있습니다. 퇴근 중에 가고 있는데 약간의 지금 비가 조금 좀 내리고 있고요. 여러분들의 하루는 좀 어떻게 보내셨나요? 잘 보내셨습니까? 오늘 정말 좀 바빴습니다. 저 얼굴만 좀 이렇게 하얗게 보이네요. 옷 자체들이 완전히 좀 어두운 색상이다 보니까 제가 평소에 퇴근을 할 때 노래를 좀 듣는 경우가 거의 좀 많긴 하지만 이렇게 좀 만약에 좀 이동하는 경우에는 좀 어떻게 집에 가냐면은 연습을 합니다. 연습을 하는데 어떤 연습을 하냐면 이제 내일 방송이나 그 다음에 이번 주에 있는 방송들을 미리 제가 연습을 해요. 미리 이제 멘트 칠 거를 계속 반복합니다. 마치 우리 갓난 아기들이 이제 말을 옹알이에서 조금씩 언어를 이제 배워가는 과정처럼 저도 그 과정이라고 보면 되는데, 뭐 예를 들어서 여성 신발이라고 하면은 여성 신발 제가 판매를 했었던 창고 가서 판매를 했었던 그걸 상상을 좀 하면서 실제로 갔었는데 판매량이 너무 좀 저조해서 이번에는 좀 어떻게 하는 게 좋을까 고민을 좀 했습니다. 항상 지금 고민을 하면서 방송을 좀 하는 편이라 갈 때 이제 다음에 갈 때는 이런 아이템이 좀 있고 단시간에 상품들이 좀 너무 많기 때문에 여러분들께서 직접적으로 선택을 좀 해주신 게 좋습니다. 제가 일일이 다 외울 수 없는 상품군이에요. 이게 한두 가지 뭐 10개 정도 가지라고 하면은 여성 신발이 제가 좀 하나하나씩 보여드리면서 말씀드릴 수 있겠지만 시간 관계상 많은 상품과 그리고 이 가격적인 부분도 제가 다 외울 수가 좀 없기 때문에 제가 지나가면서 하나하나씩 설명을 드릴 때 여러분들께서는 관심도를 조금 더 기울여 주시고 아까 이 지나갔던 상품을 한번 더 보고 싶습니다. 이렇게 좀 멘트를 주시면은 제가 최대한 좀 여러분들의 의견을 반영을 해서 라이브이기 때문에 보여드리도록 하겠습니다. 이런 식으로 제가 또 미리 상상을 하면서 연습을 합니다. 연습을 하고 그리고 그렇게 되면은 연습을 하게 되면 내가 이 말을 했었지라는 게 생각이 나요. 은연중에 다 생각나는 건 아니지만 은연중에 생각이 납니다. 그렇기 때문에 계속 반복적으로 리마인드를 하고 생각을 하고 이게 좋을까 저게 좋을까 라는 것도 고민을 좀 해서 진행을 하는 편입니다. 그래서 항상 일 중독에 가깝기 때문에 제가 일을 좀 많이 좀 좋아해서 먹고 사는 것도 먹고 사는 거지만 일을 좀 좋아하기 때문에 이런 고민을 좀 많이 하는 편입니다. 네, 여러분들도 이런 좋아하는 일을 했었을 때 그리고 좋아하는 일이라고 하더라도 성과를 내기 위해서는 어떤 방법으로 생각을 하고 또 어떻게 좀 일을 하시나요? 혹시 뭐 그런 생각이 나는 좀 이렇게 좀 방법을 하니까 좀 더 좋아지고 좀 더 개선이 됐습니다. 이렇게 아이디어나 혹은 경험이나 어느 것도 상관없습니다. 그런 거 주시면은 댓글에 남겨주시면 너무 좋을 것 같고요. 저는 이제 거의 다 왔습니다. 거의 다 왔기 때문에 짧게나마 오늘에 있었던 일에 관련된 그리고 이번 주에 있을 일에 관련된 내용을 잠깐 어필을 했습니다. 또 집에 가서 또 씻고 밥 먹고 씻고 또 내일 아침 10시에 방송이 있어서 미리 또 준비를 좀 스튜디오 가서 또 세팅을 하기 때문에 빠르게 내일 방송할 거 습득을 하고 자겠습니다.